ఈరోజు ఇండియాస్ లార్జెస్ట్ నర్సరీ ఫామ్ని ఎక్స్ప్లోర్ చేసాం. కొన్ని సినిమాటిక్ వీడియోస్ కూడా తీసాను స్లో మోషన్లో. మ్యూజిక్ పెట్టి వినిపిస్తాను. గట్టిగా లైక్ చేయండి వీడియోని. థ్యాంక్స్ ఫర్ వాచింగ్. హాయ్, ఈరోజు మనం ఇండియాస్ బిగ్గెస్ట్ అండ్ లార్జెస్ట్ నర్సరీ ఫార్మింగ్ దగ్గరికి వచ్చాం. చూడండి నర్సరీస్ ఎలా ఉన్నాయో. ఇక్కడ లేని మొక్క అంటే కానీ దొరకని మొక్క అంటే కానీ ఏముండదండి. మొత్తం A to Z అన్ని ప్లాంట్స్ దొరుకుతాయి. చూడండి ప్రతి ప్లాంట్ ప్రతిదీ దొరుకుతుంది ఇక్కడ. ఏదో ప్లాంట్ ఏంటో మరి ప్లాంట్ ఎలా ఉంది. వావ్, వండర్ఫుల్. దొరకని మొక్కే లేదు. ఇది చూడండి ఎలా ఉందో, క్రేజీగా ఉంది. ఇది చూడండి ఇంకోటి ఒకటి అయిపో అదొకటి అయిపో. ఇదేంటో చూడండి మొక్క భలే ఉంది, క్రేజీగా. ఫ్లవర్స్ ఇలా ఎంటైర్ మొత్తం ఈ కడియమంతా ఇవే నర్సరీస్. ఎంటైర్ ఈ కడియమంతా ఈస్ట్ గోదావరిలో, ఏపీలో ఉందండి. ఆంధ్రప్రదేశ్ ఈస్ట్ గోదావరి కడియం విలేజ్లో ఉంది. ఫార్మింగ్ చేస్తున్నారు ఇక్కడ. ఏ మొక్కను పైన పేర్లు పెట్టేశారండి. కొంతమందికి తెలియదు కదా, నాకు తెలియదు మ్యాక్స్ ఇక్కడ ఉన్నా కానీ. సో అలా చూడండి, ఏదో అన్నారు జామ ఇది బియర్ గోల్డ్ అంటే యాపిల్. ఇదేమో జామ, రెడ్ జామ. లిచ్చి చూడండి, ఇది పింక్ జాక్ ఫ్రూట్ అండి. అదే పనసలో పింక్ పనస. స్ట్రాబెర్రీ అండి, చూడండి స్వీట్ స్ట్రాబెర్రీ. ఇదేమో బ్లాక్ మామిడి, అంటే నల్ల మామిడికాయ అంట. నైస్. మ్యాంగో, మామూలుగా మ్యాంగో ట్రీ ఉంటుంది కదా అది. సపోటా. వాటర్ పెట్టారు, చాలా జాగ్రత్తగా వెళ్ళాలి ఇక్కడ. అమ్మో, మ్యాంగో. ఇది మ్యాంగోయా, జారుతుందండి. ఇది మ్యాంగోయా. చివరికి వెళ్దాం. ఎందుకో సాహసం చేస్తున్నాను, చూద్దాం. ఓ అమ్మో, ఇది మామిడికాయనండి. ఓయ్, సో ఎండింగ్ వచ్చాం. ఇట్లా వెళ్దాం. ఇవన్నీ పెద్ద ట్రీస్. ఇంకా ఉంచేస్తారు, ఎప్పుడైనా సేల్ వస్తే సేల్ చేసేస్తారు. సో అది వేరే వాళ్ళ నర్సరీ, పర్మిషన్ లేదు మనకి. సో ఇవి చూసారు కదా.